ชาวส้มสวากุมตุสนาเกจุนเต็มอ๋อพยมจีสุขาสายจังตีฟีนิกซ์อาริโซนาในสหรัฐอเมริกไทยนี้จีทงไงปุ๊กมวยร้อยคายกันดักชนำโว้อัตสะปุตสักราชปีปอนปรามร้อยหกซับเตราจีกะลองกะเยยิสูทงไงปุ๊กคายวิจิกาตีดอกประมุ้ยฉน้ำปีปอนดอกประมุ้ยไทยนี้ยังเรียนปราบมิวสกอเลขปีปงสโรปงใบยังเรียนปราบไบนาวบรรจุโดยปราหาวท่าเวอร์จูคีย์บอร์ดไอ้เรายังจะปราบการไปที่เยอะไปยังบรรเทามิวสกอตบวกบรรจังบีมีนรูปเรียงโดยเทียมบางแห่งเลยกันจากนี้รวยหายยังอาจจะไฟล์นู้วิจารณ์อย่างไรมาดูใช่ไหมยืนจังไว้อย่างไรครั้งนี้กับบ้านไหนยืนมันจังกับบ้านไหนยืนจำยืนสื่อสารด้วยหายไว้เบี้ยกับบ้านไหนขนมอุติห์ยืนนี้ยังหมดปากบอกเวทียืนจังมาคราวจอด next ด้วยหายเบี้ยยืนเจอพิศากมาหาท่าปุ้งดูใช่ไหมยืนเรือมวยน้ำมวยเต๋อขนมอุติห์นี้ยังเจอมวยนี้ហើយតម្លៃ key signature នេះយើងមិនបាច់ប៉ះពាល់វាទេ tempo នេះបើយើងមិនដឹងមិនបាច់ប៉ះពាល់វាទេរួចហើយចុច finish ដូច្នេះវាចេញមកអ្វីដូច្នេះបើសិនជាវាទូចពេកពិបាកអានយើងអាចឡើងទៅលើនេះចុចអាកូនព្រួនទូចនេះហើយយើងតម្លើងចេះរើសទំហំដែលងាយស្រួលអានក្នុងមេរៀនយើងនេះខ្ញុំជ្រើសរើសវាទំហំ200ដូច្នេះវាងាយស្រួលមើលនៅពេលយើងចាប់ដើមដំបូងអញ្ចឹងវាមានអា measure ជាប់ជាប់គ្នាច្រើនពេកអញ្ចឹងវាពិបាកយើងអាននៅពេលយើងវាយណោតបញ្ចូលព្រោះណោតវាជ្រៀតគ្នាច្រើនពេកដូច្នេះកម្មវិធីមួយយើងអាចប្រាប់ new score គឺយើងអាចប្រាប់វាថាក្នុងមួយជួរមួយជួរយើងចង់បានតែ3 measure ឬក៏4 measure ទេយើងមិនចង់បានច្រើនទេដើម្បីយើងធ្វើដូច្នេះយើងអាចទៅ edit ឬហើយចុចselect all នៅខាងស្ដាំនេះគឺអក្សរកាត់ control a បានន័យថាបើយើងមិនចង់ប្រើកណ្ដាលមកចុច edit select all ឃើញវាជ្រើសរើសឲ្យយើងដូចនេះទេកម្មវិធីមួយទៀតបើយើងមិនចង់ប្រើកណ្ដាលចុចយើងអាចប្រើ keyboard យើងចុច control a នឹងវាជ្រើសរើសឲ្យដែរដូចនេះអក្សរអ្វីដែលយើងឃើញនៅខាងស្ដាំដៃនេះគឺជាយើងអាចប្រើ keyboardដូច្នេះ copy នេះយើងអាចចុច control c paste នេះយើងអាចចុច control v select all នេះយើងអាចចុច control a ឡាក់នៅពេលវាជ្រើសរើសដូច្នេះហើយយើងឃើញវា highlight ទាំងអ្វីៗទាំងអស់ទៅហើយយើងអាចទៅ edit ឬហើយយើងចុះទៅ tools ឬហើយយើងទៅឥឡូវគេមកអស់នេះ add remove line breaks ពេលយើងចុចអានឹងទៅវាសួរយើងហើយតាមមួយជួរយើងចង់បានប៉ុន្មាន measure ដូច្នេះក្នុងឧទាហរណ៍នេះយើងថាយើងចង់បាន4ហើយយើងចង់បាន3ឬក៏5ឬក៏អីយើងអាចចុចអាកូនព្រួយនេះតម្លើងឬក៏បញ្ចុះលេខវាតែតម្រូវតែយើងចង់បានហ្នឹងក៏ប៉ុន្តែក្នុងមេរៀនយើងនេះខ្ញុំជ្រើសរើសវា4 measure ក្នុងមួយជួរដូច្នេះយើងអាចប្រើ keyboard វាយលេខ4បញ្ចូលឬក៏ប្រើអាកូនព្រួយនេះចុចវាចុះឡើងទៅឬហើយយើងចុច OKឃើញវាបំផៃដល់យើងហ៎មកជួ4 measure មកជួ4 measure មកជួ4 measure ទីណាទាំងអស់ទាំង4 measure ទាំងអស់ហ្នឹងហើយខ្ញុំបង្ហាញកម្មវិធីមួយទៀតឧទាហរណ៍ថាយើងមិនចង់បាន4 measure ទាំងអស់ទេអាជួទី1នេះយើងចង់បាន4ក៏ប៉ុន្តែអាជួទី2នេះយើងចង់បានតែ2 measure ទេដូច្នេះយើងអាចចុចថា measure ដបអញ្ចឹងដើម្បីឲ្យវាជ្រើសរើសវាចេញអាពណ៌ខៀវអីចេះរួចហើយនៅលើ keyboardយើងអាចចុច shift ទុក shift ឲ្យជាប់យកកណ្ដាលចុចចុងក្រោយនេះចុចតាម measure ចុងក្រោយនេះវា highlight ឲ្យទាំងអស់ហើយដល់ពេលវា highlight អាជួរហ្នឹងរួចហើយយើងអាចទៅ edit យើងអាចទៅ tools យើងអាចទៅឥឡូវនេះ add remove line breaks ដូច្នេះវា load ចេញអីចឹងឲ្យយើងអាចដូរលេខ4នេះទៅលេខអីឧទាហរណ៍ថាយើងចង់បាន2 measureដូច្នេះយើងអាចឡូទៅលេខ2យ៉ាងដែរយើងចុចអាកូនព្រួយក៏បានឬក៏ប្រើ keyboard វាយលេខបញ្ចូលក៏បាន
ช่ขนมที่ห้องได้ยังเชิญเราเล็กปีให้เนี่ยออกเนี่ยจำปีนัดเมื่อบรรทัดมวยนี้เวียนังบ่มใบจูเล็กปรามเนี่ยเวียนังบ่มใบขังเลือกปีมาเชิญให้ปีนี้ที่เวียนโปรยตะกร้ามาเยังยังจัดโอเคแต่เราเคยเนี่ยตัวชนะประตูนั้นเคยเวียนบ่มใบคือปีเอาเยังเนี่ยตัวชนะประตูนี้ปีเมเชอร์ประตูนี้ปีเมเชอร์ประตูเซ็งๆทีนั้นบูนเมเชอร์ตัวไทยแล้วแล้วยังเรียนไว้นาวมันโจลขนมมิวสกอร์ยังอาปราฮาวทาวิโอโจพิอาโนยังอาเตอร์เลนี่จอดวิวหรือหายังอาจอดพิอาโนคีย์บอร์ดหรือก็ยังจอดจะสอกัดพีก็บ้านได้ก็ไปตายในขนมเปย์ขมอัดจีวิดีโอบังเรียนเนี่ยต้องออกเนี่ยนี่ขมปลากระดาษจอดลำใบเอาเนี่ยต้องออกเนี่ยคืนครับขมทั่วไปคลาโรบักขมปลาคีย์บอร์ดเวียนมือมาเรียนออกคืนดูใช่ยืนจอดเปียโนคีย์บอร์ดเนี่ยต้องออกคืนยังกราวนี่เวียนจะเนี่ยอากูเปียโนเอาเยอะหากูเปียโนนั้นยังจอดกันไหนนี่โอ้เบียร์เมาส์ประมาณไหนเนี่ยจอดโอ้ยังโอ้กระไรเมาส์ประมาณไหนแล้วขมโอ้ดักอะไรนี่จอหายยังหนึ่งไวน์เอาบรรจุขนมเมชเชอร์ตีมวยเนี่ยตีฮอลท่ายังจองไวน์เอาไวน์เอาบรรจุเมชเชอร์ตีมวยดับบงยังจอดปวดขมานี้สมรักนี้เอาเวียดโดตัวปวดคิ้วหรือหายยังอาจปลาคีย์บอร์ดจอดจะสอบอันคีย์บอร์ดจอดจะสอบอันคือวิจัยงานไซนี้เอายังไงอันนี้วิโรจน์จำยังไวน์เอาบรรจุเลยมียางมวยเตี้ยยังอาจโยกระดาวมาจากกระสอบอันไกลนี่นะไปยังโยกระดาวจากกระสอบอันนั้นวิเรียงตรดยังตรดจอกกระดาวยังไอวิจัญญาใส่ปัวคิวนี้บ้านในคาวิโรงจามยังไว้หนาวบนโจเลยอันนั้นไปยังจังปลากระดาวดูแสนที่จอดสลับจอดบัดจอดมาหรือโกยังอาปลาคีบอร์ดจากกระสอบอันมาดองอันนี้คือจากกระสอบอันนี่จอดมาดองวีบัดจากน้องที่ไปบาดจากน้องที่ไปบัดจากน้องที่ไปบาดดูแสอันนี้มีโรงจำยังไวน์นาวบรรจุเลยหายมาดมขังเลยนี้ยังจังไวน์นาวได้บรรจุนาวมุ้ยนี้ยังจอดชนิดเดิมแล้วก็นาวมุ้ยนี้แล้วก็นาวมุ้ยนี้ก็ใช้ขนมตีห่อนี้ยังใช้นาวมุ้ยพิบูลนี่จ้ะยังบรรจุนาวยังโยกนาวจอดชนิดตีห่อขึ้นจังจอดนาวซียังโอกระดาวดาซีจอมาซีจังเด้อจอดมาลองจังเด้อคืออยู่ด้านนาวบรรจุเอาเนี่ยอันนี้ยังจอดได้ดักชี้ยืนตำรองชี้ยังช็อตเจอคือเวลาเอาอย่างที่เขาสาวยังฉลองไหมเอาจอดได้ชี้นั่งเลยยังอาจตะการเลยนี่เอเดตเอาจอดอันดูไปอันดูวีลบเอาไว้ในยืนตุ่มเทอร์มันนั่งดูใช่ป่ะที่เขามันยังเตียนยังอาจเทอร์คือที่เขาท่าอันเอาที่เข้มฉลองยังเอาจอดได้อันเอามวยนั่งเลยยังอาจจอดCtrl Z Ctrl Z ในเลือกคีย์บอร์ดไปจอดเตอร์ไปคิมจอด Ctrl Z คืนมีอารมณ์อ่านเอาหนังจาวเราเยอะอันนั้นการปฏิยังปลากระดาวไว้ไปโจแล้วคิมลองในเจงสันให้ไปยังจังอธิฮอบไปยังจะลองเอาเยอะออกจังบ้านอ่านเอาซีนี่เลยยังแอดโอวีจอบ้านบ้านนี่สาธิยังจังโอดันเลยนะมายังเตียดยังแอดโอโอ้ลังเลอโอ้ชกเราคือยังอาจปลาคีย์บอร์ดคีย์บอร์ดพรุนเลอหรือกับพรุนเรามาแล้วเข้มจอดพรุนเราจอดพรุนเรารอแต่เปย์ยังจอดไม่จอดตะเราไหมไอ้บาร์บีจอดเตียเปย์ยังจังลังเตลเลอเว้นยังอาจจอดพรุนเลอเว้นอันนั้นยังปลาคีย์บอร์ดสลับรอนเวียเตลเลอตะเราหรือก็ยังโยกระดาวจอดวีให้โอเบียเธอยังกบานได้หายไปยืนจะล้อมโดยที่หอยังไฟหนาวไปโจชนะแล้วจนเธอเมื่อจะที่หอถามยังจะล้อมไฟหนาวตาต้องอ่อนนั่งยังอาจจะลบเบียต้องอ่อยังอาจจอดอ่ะไม่เชื่อเตนี้เอาไปหายไล่ยังหายยังจังลบอ่ะไม่เชื่อต้องไปนั่งยังอาจจอดชิฟไอ้จอดเอาเมชเชอร์เตะปลากระดาษจอดขึ้นไปไฮไลท์ต่างอ่อนยังไงรอไฮไลท์ต่างอ่อนยังไงยังอ่านปลาคีย์บอร์ดจอดดีลีทไปจอดดีลีทเวียนลบเอาให้นั่ง
กรรมวิธียืงไหวเงาบรรจุปลากระนาวจอดแล้วจำบางแห่งกรรมวิธีมวยเตี้ยยืงปลาพิแอนเอาขี้บัวเนี่ยไหวไปโจดูเช่นจุ่มเฮียนตีมวยยืงจอดสมรักนี่เอาไปปอกคิ้วหรือหายยืงจอดเงานี่หรือโกยยืงจอดขี้บัวตะโซอันกบานได้หรือหายยืงเฉลยยืงจังไหวเงาได้ไปโจที่เขาท่ายืงจังไหวเงาเมียนตรงใจมวยเนี่ยหายยืงจังไหวเงาซีกระดาษยืงจอดอันนี้มาที่วิ่งไหวเอาเยอะไงหายแล้วยืงจังโดนเงาแต่เงามวยเพียบบุญนี่เองเราจด D E F G A B C นะไออันนี้ยังปลาพิแอนโนคีย์บอร์ดไวน์นอตบรรจุไอมวยเตี๋ยวจังหวะฮันคือในเปลยังกำปองอันนี้ตรวจยังวิ่งเอายังออกกายังบรรจุนอตไปยังออกจังบรรจุเด้ยังจอดวีนยังเติมตีเขาท่าโออันเอาปีนี้ยังเติมดัสเลอร์ยังอาจจะการอันเอาการเทรนหรือหายังเติมวิวเติมพาเลตหรือก็จอดคีย์บอร์ด F9 F9 จอดพาเลตวีจะอย่างต่างไอ้ในการเทรนนิ่งยังว่าเนี่ยต้องออกนี่ออกเคยมีจังจะเอาอย่างเต้อาจจะเติมกราวด์เติมแอดวานซ์วิปรูไอวีอาจมีปีอย่างวีมีแอดวานซ์ไอเบสิกยังจังหวะ advance หรือหายังเชื่อเรื่องเติร์ line หรือหายจอดอามวยเนี่ยไอจัมตัวยังจอดอันเอาได้ยังจอดดัชเลอร์นั่งสั่นดัชเลอร์นั่งไปยังจอดอันนั่งเชื่อเรื่องหรือหายยังเอาช่วยนี่จอดเวปีดองจอดปีดองเวดัชเลอร์เอาเยอะไงหายไปยังจอดไลน์จะเตะด้วยคือเวดัชเลอร์เอาเยอะอธิฮอร์ท่าแล้วยังมีเอาไทม์ทีดเราจะไหวนาวไปโจ้กันนะจ๊ะอย่านาวอันนี้ยังแก่จดเปรี้ยวๆล่ะเฮ้ยยังจอดได้อาสเลอร์นั่งหลบตรงนาวครั้งนี้อาสเลอร์นั่งยังจดมีปีดองไปจดปีดองแล้วคือมีเชิงสายอากงบุญชงเฮ้ยยังอาจดอาบุญชงครั้งสามนี้จดใช้โอเนี่ยโอดอกตั้งนะโอดอกตั้งมานาวจงคราวนี้ไอ้ดอกไหนแล้วยังจอดกันไหนจะเตะนี่มั้งเคยไปด่าสเลอร์ต้องเอาเยอะงานเอาต้องเอาหนึ่งเฮ้ยไปยืนเขาจะมาไหมอัดจอดด่าสเลอร์เราหกดอลลาร์งานเอาจังคราวอย่างเดียวยังอัดจอดด่าสเลอร์ตั้งปีดองไอโอวีตะคราวอีกด่าจะทำนี่ไอจอดกันไหนจะเตะมั้งเคยยังไปจังอันนั้นการไปที่ยืนด่าสเลอร์ตีเราทำไปยืนจะมาไหมจังงานสเลอร์เลยยังก่อนจะจอดวีมาดองเฉยๆอย่างเต๋อจอด delete ไปยืนจอด deleteวิ่งลบเอาอย่างแล้วเข็มบางฮันอธิฮอร์ทางบาอันเอาปีเนี่ยเนี่ยยังจอดแบบไทยยังอาจจะเอาทางช่วยหรือหายังจอดเล็กโบกจอดเล็กโบกเลยคีย์บอร์ดเคยไหมไปจอดเล็กโบกเต๋อวิ่งสัญญาไทยนั่งเอาอย่างหายบัตรไทยยังฉลองเต๋อยังอาจจอดสัญญาไทยนั่งจอดติลิปนั่งวิ่งลบเอาอยู่ไงหายดอกไปยังเธอกะกาเยื่อรุ่ยหายยังอาจจะไฟล์ให้จดเซฟแอสอันนั้นยังเซฟตกลงคอมพิวเตอร์เยื่อเราไปยังจองบันทึกวีจีพีดีเอฟยังอาจจะเอ็กซ์พอร์ตเนี่ยยังจะเอ็กซ์พอร์ตนั่งเต๋ออันนั้นวีบันทึกจีพีดีเอฟเอาเยอะไงอันนี้การไปที่ยังไว้นาวเพลงบันโจลปลาพิแอนโนคีย์บอร์ดนั่งหายไปยังอันนี้นึกกับบางอย่างอาจโอวีออกตั้งนานก็ยังจอดบัตรวีก็มาเลยยังจอดวิวจอดพิแอนโนคีย์บอร์ดจอดอัศพีก็วีกับบางวีบัตรวิ่งนี่บัตรวิ่งไอเรายังเรียนกายน้าที่หอท่าอันน้ามุ้ยนี่ยังพลิกแต่สัญญาช็อปหรือก็สัญญาแฟลตยังอาจจอดอันน้านั่งเฉยๆจังเต๋อหายยังจอดสัญญาชอบตัวคือเนี่ยจอดมาลองจังวีเวลาสัญญาหนังเอาเยอะเขาจะลองเป็นจังมาสัญญาหนังเองยังจังมาหน้าแฟลตตัววิ่งดูฉะนั้นยังจะเจริญเรื่องหนังเอาหนังจอดมาลองจังได้เอาไปปอกคิ้วหรือหายยังจอดสัญญาแฟลตนี่มั้งไปจอดจะไปโดนจังหรือก็ยังจังมาสัญญา natural สัญญาเนี่ย natural อะมวยนี่
นี่ยริโก้อันเอาอันเอามวยนี่ยังดักชอบมึงจ้ะอันเอามวยนั่งยังจังมานะจุดปุ่งอ่ะหาดอดเด็ดโน้ตด้วยดูใช่คอมพลีทยังจอดอันเอานั่งมาลองระเบิดเชลเลอร์เรียกให้จอดอาสัญญาดอดนั่งเลยคือมีจุดปุ่งนั่งเอาเยอะไงให้ไปยังจังเธออันนี้ได้จอดอันนั่งมาลองจอดอันดอดนี่มาเนี่ยจากมวยนี้ยังจังดักแฟลตมวยนี้ยังจังดักช็อตก็ปนังไงโอเคจำไทยคราวขยมเรียนวายนาวบันโจปลาคอนโทรลเลอร์ตัวฉันยังแบบปลากันเอาเลยยังปลาคอนโทรลเลอร์หรือก็ปลาคีย์บอร์ดโดยบอกขยมมีอาญามหาไอ้นั้นขยมจอดอาญามหาได้เจ๊เวียนนาวบันโจเอาไอ้หายสัตว์ไม่ใช่แบบโยกันเอาลายตาตมรองประตัวประตัวเวียนวายนาวบันโจมองมวยมองมวยอย่างนั้นไปยูไปហើយដល់យើងរៀនទៅមុខបន្តិចទៀតខ្ញុំបង្ហាញវត្ថុខ្ញុំបង្កើតនោះយើងអាចវាយណោបញ្ចូលមិនបាច់ប្រើទាំងម្រាមដៃទៅទៀតយ៉ាអាហ្នឹងខ្លាំងបកកាយទៅទៀតមិនបាច់ត្រូវការ controller មកត្រូវការអីញ៉ែញ៉ាយហ្នឹងអញ្ចឹងអាវត្ថុខ្ញុំបង្កើតនឹងវាតបទៅដាច់ទៅគូក្បាលយើងតែម្ដងហើយណោបនឹងវាវាយបញ្ចូលឲ្យហើយស្រាច់ក៏តែអាចចាំវីដេអូក្រោយៗមួយទៀតអាវីដេអូថ្ងៃនេះគឺយើងចប់ត្រឹមនេះឯងបាទអ្នកទាំងអស់គ្នាមានសំណួរអ្វីឬក៏សំណងពោអ្វីចំពោះចង់ចេះប្រើ news score នេះទៅសេក្នុងវេទិកាទៅហើយចាំខ្ញុំថតវីដេអូក្រោយមួយទៀតចាំខ្ញុំបង្កើតមេរៀនតម្រូវអស់ហ្នឹងដូច្នេះបាទអ្នកទាំងអស់គ្នាមានការលំបាកប្រើវាខាងអ្វីមួយអត់ចេះប្រើខាងអ្វីមួយទៅសេក្នុងវេទិកាទៅអូខេខ្ញុំជាសុខាសាយចេញពី Phoenix Arizona នៃសហរដ្ឋអាមេរិកអរុនសុស្ដីសាយយ៉ាន់សុស្ដីរីត្រៃសុស្ដីសូមជម្រាបលា